హాయ్ హలో నమస్తే అందరూ ఎలా ఉన్నారు. దిస్ ఈజ్ లక్ష్మి. వెల్కమ్ టు లక్ష్మి కలెక్షన్స్. ఈరోజు వచ్చేసేసి 1 గ్రామ్ గోల్డ్లో షార్ట్ నెక్ సెట్స్ చూపిస్తున్నాను. ఇవి లేటెస్ట్ మోడల్ అండి. ఇట్లో 2 కలర్స్ అనేవి అవైలబుల్ ఉన్నాయి. ఒకసారి దగ్గర చూపిస్తా చూడండి. చూసారు కదా, ఇది మల్టీ కలర్ వచ్చింది. వేరే కలర్ కూడా అవైలబుల్ ఉంది. ఇయర్ రింగ్స్ కూడా ఉన్నాయి వీటికి. ఒకసారి నచ్చితే కనుక 8074877332 నెంబర్కి డిఎం చేయండి. మీ ఆర్డర్ అనేది ప్లేస్ చేసుకోవచ్చు. ఒకసారి చూడండి, బల్క్లో తీసుకున్నా కూడా అవైలబుల్ ఉన్నాయండి. నెక్స్ట్ కలర్ వచ్చేసేసి రెడ్ అండ్ వైట్ అండి. పింక్ అండ్ వైట్. దీని కాస్ట్ వచ్చేసేసి 750 అండి. కాస్ట్ వచ్చేసేసి 750. ఎవరికైనా కావాలనుకుంటే కనుక ఆర్డర్ చేసుకోండి. అలాగే మా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే కనుక సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ సో మచ్ అండి. బాయ్ బాయ్.